ာပါဒီနေ့ဖတ်ပြသွားမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူဆရာချစ်ဦးညိုရေးသားထားတဲ့ဂမ်မီခင်မီဆိုတဲ့ဇာတ်လမ်းလေးပဲဖြစ်ပါတယ်နားတော်တာဆင်ပေးကြပါအောင်ရှင်ဂမ်မီခင်မီအခန်းတည်းဆရာလေးကရာမဆက်ကိုဝိတုစာကိုပြန်ရေးတဲ့စာရေးဆရာဆိုတာလားခမညာအော်အတော်တို့ဇက်မန်နေဂျာကပြောပြောနေလို့ပါရာမဆက်ကိုဆရာလေးကအခုခေတ်လိုဝိတုမျိုးရေးတာတဲ့ဒါသာကြီးဘလူးမင်းအကြောင်းတွေအတော်ရေးတဲ့အတော်ကဆရာလေးရေးတဲ့ဝိတုစာတော့မဖတ်ဘူးပါဘူးသူများပြောလို့သူကိုယ်သူအတော်ကျွန်တော်ကိုဆရာလေးဟုခေါ်ခေါ်နေတော့မိမကြီးကိုကျွန်တော်ငေးကြည့်နေမိသည်မိမကြီးဒီအသက်40ကျော်50နီးပါးရှိမည်ကြုံနေသောကိုခန္ဓာနှင့်တေးတွယ်ပါလျသောမျက်နှာနှင့်သို့သောတနခါအတူတူလိန်ထားသောမျက်နှာသည်ကျွန်တော်ကိုပြုံးကြည့်နေသည်ခင်မွယ်ကောင်းသောအပြုံးလေးဖြစ်သည်အဲ့ဒီဝိတုစာကိုရေးတဲ့သူဟာဆရာလေးဆိုရင်အတော့အကြောင်းလေးပြောပြခြင်းလို့ဟုတ်ကဲ့ကျွန်တော်ဘာပြောရမှန်းမသိဖြစ်နေစဉ်ဇက်ဖွဲ့ရဲ့မန်နေဂျာရောက်လာသည်မန်နေဂျာကြောင့်အဆင်ပြေသွားရပြီသည်မက်ခင်မီနဲ့တွေ့နေမှာကိုဆရာကြီးအဲ့ဒါကျုပ်တို့အဖွဲ့တွေကမင်းသမီးချမ်းမက်ခင်မီဆိုတာပဲသူကတခြားဇက်ထုပ်ဇက်ရုပ်ထက်ရာမဇက်ထုပ်မှာဂမ်မီနေရာကကရင်တိတ်ကောင်းတဲ့သူပေါ့ရှင်နန်းတော်မက်ခင်မီဆိုတဲ့အမည်ပြောက်ပြီးဂမ်မီခင်မီတွေ့နေတာပဲကြည့်တော့ဩကျွန်တော်အခုမှနားလည်သွားရသည်ဂမ်မီခင်မီဟုတော့ကြားဖူးနေခဲ့သည်ဇက်ဖွဲ့ရမဇက်မှာဂမ်မီတိတ်ကောင်းနေဂမ်မီခင်မီတဲ့ဟုသာကြားဖူးခဲ့သည်နမေကျော်အမှုပညာရှင်မင်းသမီးကျန်းကိုတခါမှမမြင်ဘူးခဲ့ဩနမေကျော်ဂမ်မီခင်မီဆိုသူဟာကျွန်တော်ရှိမှမှတေးသွေးကြုံနေသောကိုခန္ဓာရှိသည်တနခါတူတူလိန်သာသည်အသက်50ခန့်မိမကြီးပေတကားအခန်းနှင့်ဝန်တာအာယာကျွန်တော်မိတ်ဆက်လိုက်သည်မန်နေဂျာကလည်းကျွန်တော်အကြောင်းပြောပြလေသည်ဂမ်မီဒေါခင်မီသည်ဆေးဘောလိတူကိုမိညင်ရင်လိုက်လိုက်လဲလဲပြုံးနေပေသည်ဆရာလေးရေးတဲ့ဝိတုစာအုပ်တော့အတော်မဖတ်ဘူးပါဘူးစိတ်တော့မရှိနဲ့နော်အတော်ကစာမမတက်တာကိုခမညာမအန်အောနေဆရာကြီးကျွန်တော်တို့ဇက်သမားတွေထဲမှာစာမတက်တဲ့လူတွေရှိနေတယ်ဆိုတာယုံနည်းနည်းပါးပါးရေးတာဖတ်တတ်တဲ့သူတွေဆိုလဲဇက်မှာစာရေးခြင်းဖတ်ခြင်းမရှိကြတော့တက်သမားစာလေးတွေမိကုန်ကြရောမခင်မီတို့လိုရွဲဆိုရင်ပူတော်များသည်ဒါပေမဲ့စာသာမတက်တဲ့အလွတ်လောက်ကြဆိုတော့သူကကောင်းနေပြန်ရောဒေါခင်မီသည်သူစာမတက်တဲ့အတွက်ပြီးတော့သူလုံမှာကောင်းသည်ဆိုသည့်အတွက်ရှက်ကိုရှက်ကန်းရောဂုံယူဟန်ရောနှစ်ခုပေါင်းပြီးထူဆန်းစွာပြုံးနေသည်ဟုကျွန်တော်ထင်သည်ကဲပါမန်နေဂျာကြီးရဲ့အဲ့ဓာရီထားချက်မှာကျမကလည်းဆရာလေးကိုတွေ့ကျင်နေတာအခုလိုဆုံရအောင်ကျမအကြောင်းလေးပြောကျင်လို့ဆရာလေးကရာမဆက်ကိုဝိတုရေးတဲ့သူဆိုတော့ကျမအကြောင်းလေးစိတ်ဝင်စားလိမ့်မယ်ထမရေဘယ်နဲ့လဲဆရာလေးပွင့်လင်းယူသားသောဒေါခင်မီဤစကား၌ကျွန်တော်ချက်ချင်းစိတ်ဝင်စားမိသွားသည်ဟာအများကြီးစိတ်ဝင်စားပါရဲ့အတော်ရေပြောပါတိတ်ရေစရာကောင်းတာကလားဆရာလေးရဲ့ဆရာလေးအဲ့ဒါဝိတုစာကိုဖြစ်အောင်ရေးစမ်းပါဒေါက်ခံမီကစင်တော့ကအတွေ့အကြုံတိတ်ကောင်းပါရဲ့အတော်ကျွန်တော်စူးစမ်းရေးပါမယ်ဂမ်မီခင်မီဟုခေါ်သောမင်းသမီးကြီးသည်ဆေးဘောလိတ်တူကိုကြီးမားသောကြီးမီးချစ်ဖြင့်မိညီလိုက်ပြီးသူ့ရေစရာဇလန်းကိုစတင်ပြောပြလေသည်လက်ရဘတ်တန်းတွင်ချိန်ထားသောရာမကောင်လက္ခဏာကဘိုးတော်ကောင်းများလက်ဝဲဘက်တွင်ထိတ်ထားသောဒတာဂီရီကောင်းဘလူကောင်းများပြီးတော့ရှေ့မောက်တွင်ပြင်သားသည့်ကတော်ပွင့်မှဖျောင်းနိုင်မိတော်များကိုတလဲစီကြည့်ရင်ဂမ်မီခင်မီရဲစရာအတွေ့အကြုံကိုနာဆွင့်လိုက်သည်အခန်း3အတော်ရွာကနေထွက်ပြီးဇက်ထဲဝင်တော့ကတော့မင်းသမီးလုံးမလို့ပဲဒါပေမဲ့အကျိုးပေးပေါ်လေလူကတည်တည်တွဲတွဲရှိပေမဲ့နွဲ့နွဲ့နောင်နောင်မဟုတ်တော့မင်းသမီးမဖြစ်လာပဲဟမ်မင်းမကျန်ကြီးဖြစ်လာတယ်အကကလည်းအဆက်ကအမကပဲကားတတ်တော့နှစ်ပါးမင်းသမီးအဖြစ်တောင်ကြကြမခံပါဘူးနောက်ပိုင်းမင်းမကျန်နဲ့အကျိုးပေးလာတယ်အတန်ကလေးကတဆိတ်ပေါက်ရအောင်အွန်နိုင်တော့လေနောက်ပိုင်းဇက်ထုပ်တွေမှာလာပြီးအတုံးတင်တာပေါ့ဘာလဲဆရာလေးကအတော်စာမတက်ပဲနေနောက်ပိုင်းဇက်တွေကားလို့ရလို့အံ့ဩနေသလားအံ့ဩစရာတော့မရှိပါဘူးအတော်ကဇက်စာတို့တချင်းတို့ဆိုရင်တိတ်မှတ်မိလေတာနောက်တော့ငါချပီးလိုက်ရင်ရတော့တာပဲတခါတလေနည်းနည်းပါပါကနေရင်စုံနေမိသွားတော့လေစာပို့ခံလိုက်ရတာပေါ့ဆရာလေးတိမှာပါစာပို့တယ်ဆိုတာလေ
ก็นั่งเลยกันนี่พี่ที่อยากก็สาวชุดยาอ่ะทว่าก็ยังเนี่ยเสียกันนี่สุดท้ายเลยเอ็งนี่ถ้าทั้งเลยบาร์อ่ะทว่าเบื่อจริงนะก็ยามาเสียจังก็มีจังเสียลิตรีบิดาบ้าก็มีสุรากาแต่ถ้ากี่วันนั่นมาทุกตอนนี้ยากขารู้ยังไม่กินตอนนี้ยังไม่กินบลูมาลีไม่มาเจ็บบ่ยามาเล็กน่ากูเลสซาจีเอกิสามาสี่เจงกูข้างสองเนี่ยแต่กี้ไม่มาเจ็บบ่ไอ้ทว่าไอ้ที่แกมีมาจะไปตัวเอซูบาร์อ่ะ คุณเนี่ยไม่ได้จะเปลี่ยนตัวเลยช่วยแนะนำเคมีเปล่าปีเคมีเปลี่ยนตัวเอทีโดเลยเคมีเนี่ยก็กายอะไรกูป้าจังไม่มีติดอายอะไรกายอะไรก็จุ๋ยช่วยอะไรสาวีโดเนี่ยละไม่หัวกันนี่ดังกะล่ะเอ๊ะเคมีเคมีสูรุโดก็เคมีกูติดใจจะกันนี่ดามุเอริกิสารีเนี่ยเปลี่ยนใจเนี่ยเสียเลยอะคุณรอยามาไปกันเลยตุ้มเนี่ยตุ้มไปรีไปก็จะสู้จ้ะจริงจริงมุก็จะกันเลยยามาจะกันนั่งเงียบรีไปเรื่องตัวปี รีโรดิงแค่แต่ไม่ไล่แข่งใจเหมือนมีจ้าวราบีก้ามาบ้าก้องจ้ามาบ้าเอรีจริงใจมูยามาเลยยังงูยามาจี้เอาไหมอะโดรุรงอารอยามามาแกมีเฮสุรานีแกมีปัญญาไงยังจ้าวต้องยกของต้องยาเลยเสียเลยสูยอ่ะก้ายอ่ะสก้ายอ่ะเอรารีอ่ะแกมีเนปยาเลยแกมีเอโนทาเลยแกมีเชียเก่าเด็กแกมีตาเด็ดเนี่ยแกมีตะเมนแป้นเนี่ย งามอยู่ที่ใจโดนน้ำมาเปรี้ยวจ้าสุดเสียเลยเปรี้ยวใหญ่ยามาสักกว่าเปลี่ยนขี้ยามาเอรีแกมีงาแข่งอุดรกาเสียเสียรีเนี่ยลุลูกผู้รอเป็นยากาเลยทีเป็นยากาก็ยังย้ายสุรากาซะไม่มีเดลีคนในเสียยุ่งเช่นตุยาเลยอีโนเวนูแต่ถ้ากิริโรรีสามีมสกามีนี่ดารามาอุดรกาสามีก็ตอนไหนนี่แกมีมาอุดรกาเอ๋อละไม่เหวน่ะมาก้ากินกระโรเวชิโควิสุกันเลยก็อุดรมา เจเน่ต้องการรีบจับอากงมีงาหาติ้งอยู่พิเศษไปยิ่งมาถ้าตากี่วันนั่นมาดูตาเน่ข้าอยากตานี่อ่ะมีที่ลิงอาดีบ้ามาตะเกียดดีๆเจมิงมาแกมีเฮสุเรศิด้วยเวลาเราโก้อะโดแกมีโอวาเราโก้จะนอนลงว่าอุดงและแค่นี้มีดีตัวนุ่มปัญญาไปเล่าทำยังจังจะนอนที่พิเศษดีรักแกมีดีมีตีตัวโตเสบอะไรกูอยากกอดเด็กของฉันสกัดเสะเชียงรายเลยดี อาการเลยเอ๋เราแกมีกูท้องหลุดฉี่ยี่ลูกน่าเคเรดอฮะแต่ข้าก็ไปฉี่จะไปมาแกมีพี่กายอาการหรือมากะช่วยเดชารีเลยมาอยู่งูจีนออกมามั่งงูมีลูกดูข้าอยากเคเรดสุ่ยเสียลี่ยุ่มละขมยาเสียลี่เอ็งเอาตัวเดล่ะไม่ยอมมีชีเนเสียลี่แกมีเคมีกูรันเปียวเปียนี่ละอะไรจังเสียเสียก้าวเนื้อลูกสุระที่ลูกเสียลี่พี่อาบงมยา พี่เอาง่ะอีโดเวนี่ดอกเข็มมีเรื่องตานี่เอาสีดีตาจีมาอาจจะสังอาเนี่ยชีวิตหูสูดีอันนี้ก็หลังวิตาเงี้ยก็สตองเนี่ยหลังวิเขมรเดจีดีเสียก็ไว้กูเรื่องกามาวิกวนลงเงี้ยดียามาสัตย์ก็แกมีแกตัวเป็นดอกเข็มมีดีตานี่เอามีแกมุสุมาตัวดอกแกมีก็ลิงอาทิบะเป็นนั่นมาหรอแต่ยูบีจะเข้มมาด้วยปะ ดอกเข็มมีกาตานี่เอามาปะปากูมาไปใส่ดูมาหกตัวใหญ่ดอกเข็มมีกาและสีทรายาโรบินตุกุบายมาหกเสียใจพี่สิมยาตาดอกเข็มมีมาชนะดีกาตุกเข็มมีอนุปัญญาตาพี่ดีเข็มมีเรื่องอากูเสียอากูโดโดแต่ถ้ากิริชิดอเลยดอกเข็มมีเรื่องอากูเสียประตูมาไม่ใช่ตานี่เอากาเลยอาจีกังหลังวิกาใส่หัวตาบาร์เลยสุรอรอรู้จะเดียกาใส่ในเทท่าเลย มองดีเล็ดเดินลีพี่นี่เลยมองดีเล็ดเดินสวยไหมใส่เนื้อมายืนวิเทสเลยมีนี่ภาษาจีนต้องดูเมียกับปุ่มยาวไปเสียเสียมองมินจีตากะยาจีลีอาจจะไปถ่ายเงี้ยกังลาวิการ์ดมิวเป็นเนื้อวัฒนธรรมแม่ไม่ตีวิชาลีเย่เสถียรมาอดีเลยวัฒนธรรมปะก็เลยวัฒนธรรมปะเสถียรวัฒนธรรมปะเดรอนุปัญญาสุรากะจงตุยให้เดินลุเลยที่ดามาไม่เบิกวิชาลีเย่เก เนี่ยวัฒนาบาราเล่าเหรอลุท่าอะไรอย่างนี้อะไรเนี่ยเสถียรเพื่อนมาลีอันลูกกาคาสเวคาสเวสุราเรามาชีวายพิจารณาดูบารีมากาลิจูมากายาบาบูเสถียรมาลีอีจเนนเอาไปเสจามากาจูกายาบาบูตุนยาจีกาตงเจมูลเลียนเปิดเต็งเปียวเข้าที่งูตุกทายาลีกาสเวบ่เอ๋อรอกายาจีจะเสจีกังงาเจงเงี้ยกังงาตงเจตามีตงยาบังยาจีเสชิเจ แต่ยาเสียชีวิต
ဆမ်မာပွဲနာရဲ့အကြောင်းမျိုးမျိုးကြောင့်ပွဲမကရသည်ရဲ့ဆက်စရာအတွက်အခမဲ့ကဖေးရတော့ခုချီပွဲရများနှုတ်လိုက်ရင်ဒေါခင်မီတို့ဇံမျိုးအတွက်တလဆယ်ချီ 55အနိုင်နိုင်သာရှိကြောင်းကျွန်တော်သိထားသည်ဖြေရပုံများစရာလေးနဲ့အဲ့ဒီတော့ငါအကြီးကောင်ကလည်းအထက်ဖက်ကားပြီးအပြန်လာမှာငါဖျားဝင်လာတယ်သူစီဖို့ရောပြီးတော့ငယ်ကောင်ကလည်းဖက်နဲ့သေးချိုးပြန်နေလို့ဖက်နဲ့စီးကြမရှိဘူးဖက်နဲ့ဝယ်ပေးရမယ့်ကိစ္စနဲ့ အတော်လေမြို့တင်စကားကွယ်သွေးဆုံးဆိုတော့စေးစားနေရတာလူကကြမ်းမာတာမဟုတ်ဘူးစိတ်ကထွေးနေတဲ့အကျွေးကလည်းဆက်စရာရှိအဲ့ဒီတော့ငါပွဲစီကလည်းနီးတော့ဒီသားကြီးအတွက်စေးဝဲဖို့အငဲအတွက်ဖက်နှုတ်ဝဲဖို့ကို့အတွက်စေးဝဲဖို့ရမယ်ညာကြီးနဲ့ဘလို့လောက်ရမှန်းမသိစိတ်များညက်လိုက်ပုံနဲ့အင်ညာရာမကကြရောဆရာလေးတည့်ရဲ့အတိုင်းဂမ်မီမော်ယုံတော်ရဲ့သွားကြရဲ့ဒုသနဲ့ခရယာသားနဲ့ရအချိန်
Erago, but a matia cacori. Now, moyo do a lega, tingo duma, dutani, kaya, dana bae, come yakaliri, triaro. Migin camima, a day will be a piarago. Tabby may camia cut and do sorrow, a purema cut and jan kaya ali. A daughter got dima, twenty me daba. Daddy, drivy your daddy, yandu chiao, gaude, do dia chiaga. A no wunga, yandu chiaga, ha, ludapia, pizza. ตรอูติญาดีมาเยอดอกะยันตูโกไล่มาโกดีตองเยกะบ้าเมทัศิโตตานะป่วนตัดตูดีลูမျိုးโกพิงแมงโกกะอะชาตัดมีจาติญยันตูลุมะทั่วยาอะเฮ้ชุ่นแน่อยู่เปียเอริซาอยู่ปิซ้ายงาชุ่นแน่อดอกะเชียกอกกะเชียรีกะตะซาตะซาทินชาลากัมมียะมาตานะปาด้วยตอกาเนยันตูด้วยเลซาฉีโลเนโดดาริสุเวลาซ้ายงาเลชุ่มะหุโต အပူလေဒိန်းနဲ့နေပြီကားလိုကောင်းလိုက်တာများအိတ်နေရာမှာရင်ဘယ်နဲ့ဖြစ်သွားတယ်လဲမသိဘူးကံမီလမိုင်းစီနေရာမှာလှငွေဖို့ငှက်ဖြားစီလှဝေဖို့ဖနှက်ဖို့ကို့ဖို့ဆေးဖို့အကျွေးဒါရီကောင်းတဲ့ဝင်လာပါရောငါတော့ခက်ပြီလို့စိတ်ကထင်လိုက်မိရဲ့ဒါပေမဲ့အိုးငါဟာကံမီမိခင်ပဲဟဲ့ဆိုပြီးစက်ကတယ်အိမ်တော်ဝင်ကတောင်းမယ်လို့တိုင်းတော်ပြီတော့ပြန်ပြီးကိုရိုကြီးတဒကီရီကိုသရုပ်တင်ရမယ်
ตัวเนี่ยด้วยยอดเชิญทุกงูเจนอปูได้กับงูยามาแค่มีตาตีเดินแค่นี้แค่มีปัญญาแค่มาเอ็มแต่ตาบ่ายเนี่ยบ่ตาเนี่ยลิงอาดีบ้านเนี่ยเราก็เปลี่ยนวิญญาณเอริมาเด็กข่อยอยากไปเสียลีอ่ะทั่วไปเนี่ยกูเลยทั่วเลยอ๋อเนี่ยสิ่งอาศัยเนี่ยจะเวลาดีอปูได้งูเจนด้วยสายน้ำมันหรือเส้นเลือดที่จับเวลาบ่เอริมาเอ็งสิ่งอ่างหลังงูยี่เอ็งเชิญชาลูลาเอ็งพี่อาจารย์ลูลามาตีบุ ป้าหมาของเดมี่ไม่หนีเลยสักคนมาไล่สิไล่ดอกตู้กูไม่มีอาบุเขาไม่รีบไม่มีอะไรฉันให้เด็กคนนี้ไปตัวบีลูลูเวก้าจูซวยเมย์ตั้งเงี้ยลาวิสิเจนจิไล่มีเอได้พงปงในคนนี้คนนี้เนาะลาวิกูเลยกูไม่มีอาบุก็เลยจูบมาพี่ชายเขาไม่ดุยอะไรเสียเลยเพราะยังมาเนาะสาวๆก็มองยองตัวเองตั้งกับบอมาดุยใหญ่ดูตาในข่ายรู้ยังกำเพียกลิวิเนียมา ล่างวินเนล่าวิดูกำเพียกลิวิสูบีตอนนี้ยังไล่ไม่ไปอ๋อเสียเลยเอ้อคู่เปียวยินเจเน่มาไม่กังเลยด้าเสวยบุพนาเวบุอ่ะช่วยสะพูดตัวกากาเลยสินี่ลูรีกาเลยกังกังนี่ไม่กังนี่น้องโดนตาตาเกลือเชื่อเลยยาวโยกังหนุ่ยที่ยิ่งมูไหลดูตาเนี่ยยากากำเพียกมาหูเบลล่างวินเนล่าวิกำเพียกลิวิเบจะเว่ยเว่ยมีไหลพยายามดูเชื่อสะพูยิจุเนียมยาวมาดูตาเนี่ยข้าอยากจะสั่ง จะนอนมาตานี่นางูยังช่างตัวเย่ส่งแต่ลมูแม่ไม่อยากจุดดีด้าที่ชาไปยาชิบะตางเงี้ยนี่รู้สึกก็แข็งยันเลยแต่วิธีนี้เอาเงี้ยนี่อดีตแข็งจุ่มยาวเดียวอดีตแข็งจุ่มยาวเดียวสูบีสาก้าที่นี่ไปอยู่เป็นหงามาคิมิโรไม่พิพูเลยกี่สาเชื่อใจยูยามาเลยล้มว่าไม่ได้อยู่งูยามาก็อปูได้งูจะเกะอ่ะตา เราช่างงูช่างงูจริงดีวีแต่ถ้าเกิดอยู่พี่พยายามเนี่ยอันนี้มันจะเป็นยุบยันนี่หรอการจ่ายเงินเสียสียากันเลยเฮ้เคมีเคมีงูลีงูลีลูสู้เซนี่วีอดอลเลยเขาหนุ่ยช้าๆเลยนี่วีแต่เนี่ยสั่งงูช้าเลยเด้อดีแค่จุ่มยาวเดียวชูก้าวก้าวช่วยดันเลี้ยงแกนี่อเมริกาล่างงูรูล่างงูรูยี่อเมริกาแค่จีแค่กงมีกูเฮ้ จะนอนยังไงสักคนนี้น่าตัวดีทักคิมิกาจ้องยังไงเนี่ย
ตะเก่งหัวจริงหัวใช่ยามากาชูเก่ากาชูดันเลียเกนี่อเมริกาจะเชิดได้ต่อไปเลยบารอมองจีพี่อาดีลูอะโดกาอเมริกาแคมีบารีออยู่ไหนมีแต่เลมดีบูอะโดกายกเป็นเสียงเปียออไลโดเอากาเลยหัวจริงไม่ได้มีจ้าบูจะมีจีนี่อังเงี้ยก็เล่าวิกาเลยหัวจริงไม่ได้ยอกาเลยกูมาช้าโอ้จะเข้าจีเจียวโดราบูปูปีเด็กเขาอยากตัวอะไรก็อาจจะแกมีตาตีเดียนแข่งยังเด็กเนี่ยมาอยู่เปียตัวเราโม่เอริญญาก็ยาจีพี่เขาเลยอยากไปอยู่เซียลี่เองแข่งอ่ะแกมีเคมีเนี่ยด้วยส่งสุนิเกะบอกมาอีดูพี่บาดีตอนเคมีก็ตู้เย็นจะด้วยจงลีตะคุกุวิตุเย็นจะมาหูจะโน้กูอากูจะจีมาไล่ดีสีบามีหูเลยจะโน้กรีเปกันดีคุยเลยสีไล่บามี ถ้าพี่แม่แกมีเคมีอีดูดอเยี่ยเสียด้วยจมอยู่กูรอนาวแทนวัตถุมีพิจารณ์เนี่ยหูจะนอนสุดดาวมาดีสามพันแต่ดอกแกมีเคมีอ่ะอีวัตถุกูพับยาเงี้ยวัตถุยีดูกาอีดูสุดดาวไล่ป่าจางกูเลยจะพาเลยพับยาจ่าเจจะมาดีอีเรื่องแสดงนี่ก็พิสมาบีมุ่ยยีตาดอสายดูเสียเชื่อหนูอ่ะการว่าเปลี่ยนที่สุดที่สบายน่าต่อได้สมิจายด้วยอารมณ์เลยทุกเมื่อที่สุดที่สบายเช่น ยามาซาอิสยาจิมยาเอ๋วัตถุกรรมยาโก้เดินเสบีตัวมาเพลโลจะมาเรียนเชนเนลีโก้ subscribe โลบีโน้ติข่าวล่างลีโก้ในตัวเว็บบูนี่ได้ยังแค่เป็นใจอภัยเช่น